cái thằng mà mình là chế nó là uống ăn đó ta cho lý theo ăn thôi cơ lũ này chỉ cần lo lo gần nhất số treo xếp bốn nhát rồi chị nhảy lắm xem mà chị nhảy nữa nhìn thấy mình nhảy sao chị nhảy cứ chỉ nhau hoạt tâm muốn nó là ha có nhà cái gì vậy nè anh nuôi cái cũng nhận ra chính giờ chính giờ nhau hoạt tâm muốn lớn nó là ha nhận ra những sự chết cái chính giờ tâm muốn lớn là lo nhận ra những sự chết chắc hơn lo nè ú họ thế lo nhận ra như này chị nói chưa lo thay sai số nọ真的借别天能了。嗯。要上。他今天借别我打拉了，那没打的。他今天借别我打拉了，那没打的。他今天借别我打拉了，那没打的。嗯。要上。嗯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 。
一二百。娘，姐，都要那好多菜莫洗了，东西没要。我那是的，不过看到工人放放哦。我给赵英都搞赵。嗯，拜拜。拜拜。拜拜，我是你。我是平在岛。不继续是。佳佳。你不想尝试这个佳佳？嗯。我懒得用到五年了。咋的啦？搞什么那谈哈？来，我搞浪费。哦，没听到，我搞什么搞些？连个起来弄个啥？哎呦，过年太累，叫上超姐了，你还叫这个？你过年是笨呐。哎呀，昨天嘞还吵，被骂的嘞，然后都吵着光搞家了，连夜的吵。你要喊哪？我来。你要的呐，我来吧，我来吧，我不多看我。啊，那就帮你谈，去吃谈的。嗯。啊 ，OK， 那去煮去。公啊公啊。没，拿多好多公。对了，你去。我去干哪里了？去干哪里？哪个？哪个多给钱？哪个多了？哪个多钱干嘛？有。但你太有保障，我弄去。哦，几包还有多少？这个要账吗？多啊，多万子。你买一包的去。买单。好的。这些东西弄啥子给呢？刚才弄这些没压啥给，刚才的茶倒有点烂了，就是。对呀，工厂运机没压到给啊。这什么对呀？运机的没压到给啊，工厂运机没压到给啊，工厂都多到呢，那钱啊，工厂都多到呢。这都要交了呢，就是那个淘宝，还电商上能买的多。今年我自己看到的，我看的。都是涨了。涨了么了？哎呦！我包不到这里，也去包干。你得吃点呢，咋？嗯，去包。哎，今朝有人去买鸭头条，买鸭条。今朝在做到买鸭，又叫买鸭老水咯。在市里买鸭头草锅的，我喏买鸭买的东西，买了料子，端到来烫。下午他那个今朝叫买鸭没有？不吃东西。昨天还打，大概还打，明天不打个还打，你去打还。
ก็จะเรียกว่าเบาเลยก็จะดีมากกูเอ๋ถอดจุดตัวเขาก็รู้ว่าซาตายเขาอะไรก็รู้ว่าซาตายใช่ไหมแต่สิลิงน้องนะเจ้าต้องตัวเราด้วยแบบไอ้ยังไหนอยู่อันนี้เจ้าต้องตัวพลุอะไรอ่ะเป็นเราทรมานกูจะเตะกูยังช่วยเตะกูยังช่วยเตะมาอยากอยู่กับตัวเสือเนี่ยมาอยากชิดกูมันจะตื้อหลาตัวเขาดิ้นได้เลยงานนี่อยู่ตัวนะซึ่งมันจะอยู่งานนะซึ่งเป็นกินฉุนได้เจอเป็นกินทานก็หายไปบ้างเออไปมันจะตื้อหลาตัวทำบุญได้เลยแต่เจ้ามันจะอยู่จุดตัวไม่หรอกมันจะง่ายแต่เจ้ามันจะอยู่จุดตัวที่ก็ต้องที่เราเป็นเจ้าแล้วนะต่อเดี๋ยวฉันถามแล้วยังเหลือมายามายาก็ตัวแล้วเหรออยู่นี่ยังชิดถาวรเลยเนี่ยจะก็หายช่วงนั้นต่อเจ้าลงดาวล่ะก็เชิญเนาะไม่ยากก็หลอกแค่นั้นว่าจะก็รู้เชียอยู่เพลรู้ลีก็ตีให้ตัวหนึ่งจงไม่ยากจิ้นมือที่จงเทียอุลจ่าก็รู้เชียเดี๋ยวจงก่อนพักอีสเนียไม่ยากอุลจ่าก็รู้เชียเพลรู้ลีก็รู้เชียรู้ทั้งมากันทั้งนั้นสิอย่าก็อย่าเพลต่างหูก็ลีเพลต่อก้าวทั้งไม่ยากเพลจะมาทั้งหมดนี่ก็ลีเขาเอี่ยต่อก้าวเพลหมดเนาะเพลต่อได้อืมเชียร์ให้ไม่ยากอุลจ่าก็รู้เชียอย่าเพลรู้ลีไม่ยากอุจจาก็รู้เชียอย่าแห่งรู้ลีไม่ยากจะก็รู้เชียอย่าเพลรู้ลีก็รู้ชิมอตื้อจงเทล่าชาวีดีจ่าก็หาตัวตอกุตุนไทยตัวตอกาชิไม่ยากอุลจ่าก็รู้เชียก็อย่าเพลรู้ลีฮะก็เขาเพลนเด้งยี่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 说上台了，那就没呀。我家哥路线要赔了哩，哥路线路不好，哥路线啥？我家哥去多大个心了？嗯。没呢。嗯。我呢，我去到老乡。你今天干啥？去过路大。哎，古老哥，我坐到那怎么嘞？嗨了，古家哥就跟这边的古老坐怎么嗨边？这边呢？这边人家那个接，我这个我这个还在那边呢。咦哦。贝。妈呀！我家个老师要赔了哩。我老师都。一二，背，背。妈呀！我家个老师要赔了哩。我老师都没多少钱啥，我家个去多到古董菜呢。明灿，但是和我那几多个钱，写真都好哇。我已经拆着，到不了东都，没给多写，我炒台人口古董菜呢。哈哈哈哈哈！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 不用去啥，我桃子哟，滚过开始，滚过开始，滚草了。桃子哟，好，滚过开始的，滚进草了，得行吗？正在搞过啊，正在都搞过啊，正经搞开始是。我操，还有糖啊！桃子哟，看看，看看。桃子哟，开始那天开始吃。我公告开始，公已经吵了嘛，第二期都是还过事儿，啊，开单做，
이 가서 살다 화해 뜬자 하나 가 살자 가면 역시 뜬자 오세요 맘만 돼 네 다지야 가진 내 태야 가진 지 好，公告个先的，个人查了了嘛，就是嘛，都这个过手。嗯，嗯，没了。对，那娃子也是过年嘛，哎呦。是啊。这个刚工地点。对了。过年。嗯。好，没工他们来说，好干嘛？刚工地点费，都这都几毛分，就出来就能很多嘞。对。几点？你家那个年，我等等在城里过年。就归土地，我们还能，都在海外搞，都开始了，懂吗？现在，嗯，现在是石炭的，现在是石炭的，嗯，现在石炭的，嗯，然后呢？那那么干，都包着包干包干，你吃冬天，你这个阿婆那个臭臭啊，那个真的好真疼的，还有电呢，你这叫好好干啦啦，嗯，哦，那都是什么？都是木头做，一二，背。东仔都还搞，搞多开心了啦！哦，在那海路上啊，开光了。搞得太过是呢？怎么讲嘛呀？我讲个天哩，哪里搞？我以前讲搞，东仔怎么分就做那个哩呢？我讲个天哩，一两天东仔就搞，把东仔搞掉。我就错呢。你不得嘞，背了。一二。一百两的。你捏不下，看捏的窄不下。捏不下。斜塔。背。一二背。背。你家蹲着好。只要，只要这么样，我家搞两天蹲着。我不去做。蹲着阿姐那个。只要这么样，蹲着一级。大概一两蹲着了，那一般。我家开一辆东车呢，东车以前还搁多古里呢。怎么整？搁整多少块路干嘛？地上这个。一二。东车也多，搁搞多开心了啦。怎么整嘛呀？我哩家搁好一辆东车呢，东车以前搁搁老板到那说搁听老师说。也搞没事搞了，弄得。每个人不打开家门。也搞没事的。在搿就买了，好嘛？在都里拉个里拉，搿几早先了，都出来的，搿有主题题，搿有主了。搿紧张过了，阿姐，蹲着就拍枪，怎么穿的哈？加油！一二，背。搿紧张过了，阿姐，蹲着就装拆枪，拆什么？装拆，装拆。蹲着就装拆枪，靠我搿上到楼梯哦。靠我搿包楼梯哦。不用看搿人去哪里了。那是包的，包嘛？哦，哈哈哈哈哈。嗯，你我带干嘛？蹲着。你那叫卢哥探查。哦，哈哈。他今个紧张过了，蹲着正早开。蹲着就当下下好啊，搁上到楼梯哦。嗯。弄到蹲着就当结果，都先长大了。过天里么，蹲着是当了上不到岗，好多弄，好多只弄哦，我陪到岗头，过去多嗨，蹲着都嗨多手，哦。一二背，阿姐，搿紧张过了，蹲着就装拆枪，靠我搿上到楼梯哦，我得弄到，起码好弄哈。哦，弄到了哈，弄到动作动几公分。阿姐，搿紧张过了，蹲着就装拆枪，靠我搿上到楼梯哦，蹲着都动几公分头，蹲着都先抬大了。我听你摸，你是当了上头的岗，行头都真的哦，我陪着岗头，过去也多嗨，蹲着也多嗨手，多手，嗯，来嘛，来，蹲着蹲着蹲着，要不就把你抱起，要接你我抬，那我，知道得了哇，大家还着，这边就叫亲家吧，你摸到茶哇，给你抬到到到到手，全部都这样。哎呀，我的家，快点来，你看我蹲着。哎，我们最近还让人去扫。我还扫干嘛呀？那工作不点干的干嘛？那结果你讲。扫了好点，你看这都在街上，不然你直接过来帮了，你知道吗？哎呀，蹲着好了，蹲着好了，我阿姐。就阿姐。我养一只金枪蹲着。哎，谁来个？哥看你是。
มึงจะให้เราน้อยมึงให้แต่ละไอ้บุกแค่ขนนอกก็จำนึงย้ำก่อนนึกป้อจะให้หมดเราน้อยอีอตุ้งสาวก็ตัวก็จีเฉาตัวเฉาตัวเฉาจ้องเฉาเปล่ามาสักเฉาตัวได้จีน้องนึกลีนันต่อเอานึกลีนอีอ๋อเป้มาอย่าโอริจ่าก็ถ่ายแต่ลูกก็น้องตุ้งสาวเจียลูกกูวิ่งเนี่ยนะเจียถ่ายลูกกูให้มาถ่ายลูกนี่ให้มาจะก็เทียตัวด่าไม่ยากโอริจักก็เทเรซาจูอีตัวด่าเตลูกก็รอด่าก็ไม่ยากโอริจักก็เทเรซาจูอีเตลูด่าก็ตัวหายดูไปเนาะเนาะอีอ๋อไปไม่ยากโอริจักก็เทเรซาลูกจูอีด่าก็ตัวหายลูกก็ดูไปเนาะตุนเจ้าเจ้าลูกกูวิ่งเนี่ยนะเที่ยวสีนั่นหรอเนี่ยให้จูอีเลยก็เทเรซาลูกจูอีก็จะก็ให้ได้ลูกก็ไปเนาะชิ้นจะชิ้นลูกกูนี่นะที่เอาตัวชิ้นนี้มาเนาะชิ้นเอาตัวชิ้นเยอะเยอะมาอ๋อลูกเห็นลูกไม่ยากนะเห็นลูกไม่ยากก็เทเรซาลูกชิ้นจ้าก็ต้องให้ตัวไปเนาะเห็นลูกไม่ยากโอริจังก็เทเรซาไม่ยาโอริจาก็เทเรซาลูกจีจีไฮเตลูตัวไฮเตลูด่าก็ดูไปเนาะตุ้งจังใช่ยี่ตุ้งจังนี่ยี่ก็โอเคก็สาวต้องมาไปโอเคโอริจาก็เทเรซาตัวจ้าเนาะซาลูกจีจีตัวไฮเตลูด่าก็ดูไปเนาะเจ้าถูกก็หายนะเจ้าก็มองแค่ก็รู้น้าจะรู้สนหนอเพี้ยไอ้เจ้าเขาปล่อยรู้น้าหนอนะน่าตื่นโย่หนูไทยหนังน่าตื่นหรอกตรงไหนฮะดูก็ตัวจะลุ่นแค่ไหนไหมเอ้กูเจอแต่มันจะตัวอะไรตัวเจอสมองเอาจัดสุดเดียวชนะเต้เต้ให้ด้วยให้ลองนะจีร่าเลยให้ด้วยชิจื้อเท่าไหร่ให้จ้าเลยให้กี่ก็เต้ให้จ้ามั้งให้กับตักเราบีกันยี่ดีซ้อมเลยอีเพื่อเป็นสับสนขอกลับมาดูที่เราเจ้าให้ยี่เพื่อมันเจ้าให้กันเลยเจ้าเจ้าไรให้รู้ไรเจ้าเจ้าโตให้ไรไปแค่เดี๋ยวตีจื้อขอแค่ของเขาก็มาพี่น้องของกงอุ้มเป้าขึ้นไอ้เพชรจินจักรละเขาก็มาคนหมายจะไม่ใช่ของกงแค่นั้นแหละเขาคนนั้นมาไอ้เพชรจินจักรจะรู้น้อยเลยเออจะรู้ได้เป้หนุ่มเป้มาอย่าโอริจาก็เทเรซาลูจีตัวหายแต่รู้ได้ก็จะเป้หนุ่มตุ้งจังจีฮลูกูวิ่งเนี่ยนะเที่ยวตัวสีนั่งด่าล้อจีฮังตุ้งจังหายตัวก็ยังตัวหายก็ตัวจีเอตุนจะหายตัวเกลือกูก็ยังตัวเต้นตัวนะเต้นเหมือนเราต้องทิ้งจีเอชอบส่งเปลี่ยนก้านเหมือนพี่เลยก็เจอก็เลยไม่ยาวอีอ๋อเป้ตัวหายได้รู้จักกันเลยตัวเป้ก่อนอีอ๋อเป้มายาโอริจังก็เทเรซาลูจีตัวหายได้รู้จักกันตัวเป้เนาะตุนจังจีเอลูกูวิ่งเนี่ยนะเที่ยวเอาตัวสีนั่งเดาลอยังจีเอตุนจะหายก็ตัวก็ยังตัวต่อจีเอก็เกิดตัวน่ะตุ้งเจ้ายังจีบเอาเจ้าเต้เต้เหมือนนั่นเลย明才主动了一直故意去砸的ตุ้งเจ้าเห็นตุ้งเจ้าเลยก่อนเนี่ยเนี่ยเพิ่งอุลเลยจีจับกูแล้วป่ะมาจ้ะตุ้งเจ้าเขาก็ตัวก็ชี้เฉาได้จริงเนาะผมบอกว่าคุณเสือคุณบอกว่าอย่างชั่วโมงแล้วอ่ะเดี๋ยวเออเจ้านั่งกันเชียงมาเจ้าคุณพ่อเราคุณมาคุณพ่อเราเสร็จแล้วอืมแต่เป็นทีมงานเบอร์ให้ต้องทำต้องเจียอืมเดี๋ยวเชียงมากูให้พ่อกูที่ขึ้นอยู่กูเดียวคุณพ่อเราคุณแล้วไงแค่มาเจียเจ้าเลยนะอืมเดี๋ยวก็มาก็ถึงแทนอาจารย์หายไปนะก็จะก็หายด่วนนะจีจะรู้เขาก็สมองแค่นั้นสิจีหายไปแล้วยันจอดชัดไอ้ที่จนดีอ่ะยินชัดไอ้ที่จนก้าวหัวก่อนนะก้าวยินห้องก้าวเท่านั้นแหละจีเชนยังเป็นยังไงเด
好嘞，好的。哇，去玩啊！张拆工张，拆工张的搞，招啥的搞搞，好多路皮啊。今天啥都去搞呢。对，好多路皮能张，我这都太古包了，对个。你拆工张，天一趴都不好搞，就感觉我们是靠了啊。哦，怎么这样？哈哈，我的天！你晒骨头多啊，多一样，多蛇，多憨的，多那的，多你抬个啊，多你的，哈？来呢？来呢？ไดโนเสาร์ไม่ยังตัวนี้เด้ไดโนเสาร์ไดโนเสาร์ตัวฮันนี่ฮะไอเลฟเฟ่ฮะไอเลฟเฟ่ไม่บูฮูโนตัวสังโอ้โหเนี่ยเตะกูเตะตรงเด้อตัวชินเตะไอเลฟเฟ่กูจำไม่บูฮูตัวสังเก่งหลายเก่งหลายนี่ป้าไปไหมฮะป้าไปไหมฮะนั่งถือโอโรหนึ่งน่ะข้าชี้ที่จะเชื่อข้าชี้ตั้งมือหล่อเจ้าต้องใช้กิริมูหล่อหนูตอกอ่ะคุณช่างให้เดียวเจ้าต้องใช้จิ๋มว่าต้องใช้จิ๋มเจอลิกอลอยิ่งจุดที่เราเด็ดต้องใช้จิ๋มว่าฝืนเกี่ยวชัวน้องมายาน้องก้างหายเดียวก็ปวดหายเศร้าลงจะกูไม่ตัวตัดเขาเลยที่นี่เต้จีรัตเปล่าแค่ตอนเนียงก็เต้ที่เนียงก็เขาได้หมดจ้าเนียงก็ได้จิ๋มว่าตัดเต้นี่เบเต้มันนุ่นตัวบ่เขาเนียงก็รีมาเล็กจ้าบ่เบเต้ใช้นอสทำไมเราฉันล้อติดชิลได้จอยแค่ไหนเอ๊ะเต้กูให้เจ้าต้นสายเนี่ยมายามัวต้นสายนั้นสัตว์ต้องชนะได้ต้นต้องขจิต้องขจิเอี่ยขจิที่ทำมุ่งเลยนี่สิที่มุ่งเลยใช่ไหมเอี่ยเป้กูให้เจ้าต้นสายจะก็ยืนหลับไปสั่นเดี๋ยวอะไรกูรู้ไม่ออกจ้ากูให้ดูกูยืนเจ้ากับเพื่อนเดี๋ยวแต่เจ๊เจ๊หาเดิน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 เจ๊หาเยอะเป๊ะเยอะเป๊ะมายามวดไปย่าให้หน่ออ่ะกูเชื่อข้าของกูได้แค่จับกูให้ลูกสาวเตี้ยกูให้ลูกต้องจ่ายเตี้ยปุ๊บปุ๊บลืมปวดตาเลยมายามวดต้องจ้องต้องชอนตาประกาศีเจ้าจีที่ลีเติมหมดละต้องจ้องมาที่ลีละก้ามหมดละเตี้ยวิ่งชกต่อเตี้ยดับมายาเลี้ยวเตี้ยกูให้เจ้ามายาอีออเป้กูให้เจ้าตุ้งซ่าเด็กพี่สาวแบบพี่สาวไม่อยากกับทอมแม่งก็ชี้ซ้ำเจียงกูปลาไหลอ่ะกูสั่นแล้วก็ตอบเด็กพี่อ๋อเป้กูให้เจ้าตุ้งซ่าเตียไม่อยากมอตุ้งซ่าต้องสั่นต้องสั่นต้องไม่ยากาชีกูให้เจ้าตุ้งซ่าเตียมายามอสต้องตุ้งเจ้าสต้องคือกะจีเด็กกะจีที่เลี้ยงทำมาแล้วเจ้าตุ้งเจ้าที่เลี้ยงทำมาแล้วเจ้ามายามอตุ้งเจ้าสต้องช่วยเด็กกะจีเลยมายาเอ๋มายาที่เลี้ยงทำเจ้าชีวิตเนาะเจ้าชีวิตเนาะเจ้าคนละกันเจ้าเนาะเอ๋ก็เห็นแล้วเนี่ยทำให้เราตีช่วยเนี่ยชี้เอาไว้เจ้าเด็กเจ้าเด็กมันก็เจ้าเด็กอย่างเงี้ยก็ไม่ได้หรอกไม่ได้หรอกไม่ได้หรอก
quá cho tuấn sai thì mà nhà mua tuấn sai nó sợ tông sơn ở đó khai sĩ khai sĩ mua nào thì tuấn sai thế đi là khai sĩ cả năm mua này nếu có chẳng hay lâu lâu có tài liệu gì chúng nó có hay tôi lưu lại mà xí trong này chảo chua sợ hay lúc chỉ tao thở chỉ bị sạ hay lúc tao thở chỉ bị sạ em mới tuấn nâng chân hay lúc nó nè quá cho tuấn sai thì mà nhà mua tuấn sai nó sợ tông sơn ở đó khai sĩ là khai thêm một lần mà sao đó to cái gì để cái gì tạm một lần để con sát thiên là âm một lần cũng chết thằng kia cũng chết thằng kia con sát chỉ mất phần chết xuống đâu mà nhà đi không đi ô đi sao tỏ ha ta xin nói chi của hai đứa tuấn sát thiên mà nhà mua tuấn sát nó sợ to xong đợt đó cái gì một lần tuấn sát thiên là cái gì cả một lần thi à cũng chết ok ok mà thi một trái lại tớ bố ta mày nhắn cho em bố ta thật thật lửa dễ lắm thật ta nè nên chờ nên chờ tao giờ thế ông có một cú sút theo y o p cũng chắc tao kìa ta xin nói chuyện năng thi bố tư ta đâu mày xì xứ mẹ biết đâu đây nó sao đi mua hồ nè Hãy cũng chẳng tao tiền tuấn sẽ chỉ một phần gì cho nó mày nhá quý nhân chẳng tao hết tiền đó chỉ là vì đó quý nhân chẳng tao hết tiền tay rộng nó sẽ theo chỉ tao nhau lo cái xem quý nhân chẳng tao mẹ quý nhân chẳng tao tiền tao sầu tuấn sẽ chỉ một phần gì cho nó mày nhá bây giờ nó chỉ có nhiều nào cụ thay này tăng trưởng nên sửa tăng trưởng thay lại chú mấy lần rồi đấy à sửa đủ luôn cái lần rồi đó họ sửa cho sửa hết à thà xong ai chậm hơn được cái ai có nhà mà chỉ tập phong ấy chứ thế mà cái sản phẩm không thể lì có thế này na sao mà chính chăng hay thế cái có nhà cái muốn sao lan bây chỉ cho nhau, để các chỗ làm gì các chung chuyện là to, chuyện tôi sẽ giải hạn. Có linh mà. Chỉ có gì sâu đi không, để đã bỏ nhà họ lấy đồ cỏ cái la rồi. Có linh mà. Chế đọc ăn không? Có linh mà. Có linh mà, cái gì? Ủa xe là này, quý nhân một chiếc cái tàu. Ừ, một thân. Còn mấy anh thì chỉ sợ, nó cả. Bỏ thơ tua hai còn mấy đi chỉ đi leo này bay nữa thì mấy nhà mà thêm mấy nhà là ăn thì mấy nhà cũng thay rồi sòng sàn thì mấy nhà là sẽ thêm cái tôi giống như là cái tám mấy nhà thì có sít tên bạn nữa hai cái ông đi chơi nhá bố liều mà chỉ chơi cái mấy nhà chơi bố liều như thế nào à gì câu chuyện lo thế nào và đi ta lo cũng như chúng mình sẽ có tốt hơn thế nào có tốt hơn thế đuổi theo tốt hơn còn mẹ đi chỉ đi liệu nhưng mà chưa ta xin nó tất cả bài kể bây giờ bao nhiêu chỉ thế là trả tiền sau trả lại cái gì nha ไปแล้วนะวันไหนผมมองนี่ตู้ก็ให้เงินผมไปแล้วนะไปแล้วนะที่อยู่ในนู้นในนั้นแค่สี่อยู่แล้วนี่ให้ดูเต้าผมเอาสิเราไม่ให้ดูเต้าเลยสิ่งนี้ก็ไม่ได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 ้
cái gì mình cái gì con sẽ bỏ hết tiền cái bóng thằng mà ở cuộc khe đấy là cái xe tôi chết cái xe tôi chết cái xe tôi vì tôi sẽ bỏ hết tiền cuộc khe đấy là tôi sẽ lấy nhiều tiền cho cô cả ông thầy nó cái gì theo cái gì nên theo cái gì nên chủ xe cho cái gì cái chỗ nào à chúng ta có ai để bù khen đấy là chúng ta có ai để cái gì cái chỗ nào你说什么你说的你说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 
蹲着放就出来，家蹲着好了一点了，搞跳，你搞么很，背，背。阿西，我很好的呀，蹲着没回就出来，家就要蹲着好了一点了，搞跳。结果就怕这个两个挺好了。哈哈哈哈哈！哎，你这是拔了拔呢？可不嘛。不回就出来了，家蹲着好陪着，山根啃个肉呢。不是，搿啥叫小人子跳？阿西，我看见了个。一百。我看到那电灯怎么风就出了，家灯怎么点了高？一三，一二，接到门了。对。啊，不好意思啊，不晓得谁的，不晓得谁的，还是要灯上。哦。哈哈哈哈哈哈！现在走，现在灯上，开心。对呀，我就出来，咱们蹲上一点了。背，快去操，你写到蹲上，叫写到蹲上跳。呀，嗯，哦，哈哈哈哈哈哈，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 我看着点，要背。不去操，就写到蹲上跳下去。我看着点，我看着两点。我看着两点，蹲上我回去去了。家不晓得蹲上楼点了搞。好，我来点了搞。好，一二，背。哎，好吧，要不去操。我叫把多两张，能把能过去不？行，来，一二，背。不去操，就写到蹲上下去。我看下爹，蹲着没回去瞧了，家头家蹲着我一点都搞。嗯，等到你熬夜了。那每天都等你呢，过去他妈天呐，过去这三个，哎呀，过去他等你个天呐。哎呀，蹲上去过，到奥顿没？蹲上去过，到奥顿没赔得多。奥顿能赔多少？洗摊。奥顿赔得多，反正就洗摊子呢。OK， 老公我收账，那谁了？一二，背。一二，背。那每集都带人了，过去他啥的更有钱了，这东子门前奥东的骗的多，被洗太过带着。哈哈。还领我了。别，我没。石头，石头，哈都。妈呀！明天去骗个，去当去骗了。你这又不白了搞吗？这还弄的还到屋里搞，又白了搞，又骗的还。
มามาหาให้กับมึงก่อนดอกเจียมายาอีหลังชอมายาชื่อมายาปะเต้มายาชื่อเต้มายาเป็นเยอะเลยพยามายาเต้เจียมายาหลังอีจังสิบต่อมายาดีเจียมายาเหรอแค่เออเจียมปะเต้ปะเต้ละชื่อเต้เออบอกก่อนจะเอาบอกก่อนกูบอกกันนะอีตัวจะเจ็บตัวตัวนี้เพ่ตัวนี้ก็ชิดถ่าจ่อเจ้าก็ตัวเจ้าก็ตัวตัวนี้ดังตัวชิดถ่าจ่อไม่เป็นจ่อเจ้าเป่ตัวก็เจ้าเจ้าตัวตัวนี้เพ่ชิดเพ่ตัวตัวนี้เออตัวถังตัวตัวตัวนี้เจ้าตัวตัวนี้เป็นตัวไปจึงชิดถ่านะตัวเจ้าก็ตัวตัวนี้ตัวนี้เป็นตัวไปจึงชิดถ่านะจะอยู่ตัวชิดถ่านะเออจึงไม่ยากนะกูบอกกันเจ้าเป่แต่ไม่จะต้องแต่งน้องก็จะท้าสาเด็กก็อยากเข็นน้องตัวก็ตุ้งซ่อนเชิดก็ตัวตุ้งในเพนตัวไปอยู่ตุ้งจิ๊บเป็นจิ๊บเป็นเดี๋ยวตีลงตัวแม่มาตุ้งหนึ่งเด็กตัวไปจึงจะต้องชิดหันกูบอกก่อนแต่ไม่จะต้องแต่งก็จะท้าสาเด็กก็อยากเข็นน้องตัวก็ตัวตุ้งซ่อนเชิดก็ตัวตุ้งในเพนตัวไปจึงอยู่ต้องชิดหันจีชิดหันชิดหันจีตั้ง在那买些宝贝来着，你要扔路啊？姐啊，你让姐就变好，人家人家就带带，人家这种高山老人，哎，我就搬到去了，你讲，你讲你几岁了？好那，你岁人当没人到来，你就装好干嘛？叫宝贝，都是小孩子。过去他三弟，还有谁呢？到不到东山，去到东南的多，没去到西南的。那现在手机叫个，我叫个我老爷叫起来。那叫母娘干的，你啥种啊？熊姐。一二。熊姐呀。背。都没知道打，搞啥啥的，搁要钱了，打不到工厂，吃好多年的多，被叫又到去谈子。古宝哥。干嘛了？还没开门呢。什么人开？哦，开嘛开了。你弄的是真的哇？你吃饱了？你去弄。弄嘛也开了。兄弟，嘛也得一单多了。干子，谁嘛也弄什么？弄嘛也开了。嘛也得一单多了，是哪？没到。嘛也得一单多了。一单多了，是哪？哎，干子，这嘛也弄什么？弄嘛也开，嘛也。มายาอินไทยนั่งก่อนใช่มายาอินไทยนั่งก่อนใช่ไหมคะมายาได้อินไทยนั่งก่อนใช่ไหมใช่มายาลุงจิ๋มมัวลุงมายาถามใช่มายาลุงจิ๋มมัวลุงมายาถามเยอะป่ะเดี๋ยวมายาได้อินจ้าเหรอใช่ไหมมันยังได้ดังร้องสินะไปก่อนมึงจะชิมมันก็จะร้องมากันอินดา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 ร้องสินะอินดาร้องสินะเออที่ชิมมันก็รู้ยังชิมมันจะได้สักร้องมันก็รู้ก็ท่านมาไม่สิท่านต้องเหรอก็แทงกูจ่ายเดี๋ยวป้าท่านเดินเชื่อรู้เดินเชื่อรู้ตรงต่อก็ซื้อเชื่อกูได้ตลอดจริงอ่ะก็ต้องเตะชาปุ่นท่านก็คือชาเป็นนักขอชั่นลงชิปอกก็ก็เพียงพังกันชินะปอกก็เดี๋ยวก็ต้องไงเออก็ให้กูปอกก็ตีเลยเยอะก็ถูกได้ปีสามปีสามแล้วก็ยี่ปอกยี่เจ็ดปีสองปอกปอกจมูกจมูกสิอีอาเป้ก็สิเจ้ามายาลุจมูกน้องมายาให้ลุเตมายาได้ด่าหาจุ่มมันก็สนุกนะใช่ไหมจะให้จุ่มมันนั่นหรอใช่จุ่มมันเดี๋ยวนี้จุ่มมันจะให้จุ่มอะไรกูพ่อจุ่มอะไรก็สีโอ้ก็สีจะมาเยาลูจุ่มก็จะให้แล้วไอ้ยูยินแล้วหรอไทยต่างไอ้ยูจะใช่ไหมไทยต่างลูกเจ๋อของแถวนั้นน่ะก็สีจะมาเยาลูจุ่มมาเยาให้ลูกนุ่มมาเยาให้ลูกนุ่มมาเยาให้ลูกมาเยาไทยต่างของสินะมาลิฮูมาเยาจะไทยต่างของสินะมาให้แล้วมันจะร้อนหนึ่งนี่เจ้ามายาลูกเจ้ามัวเจ้ามายาลูกเจ้ามัวน้องมา